สวัสดีจ้า สวัสดีจ้า สวัสดีเพื่อนๆ ทุกคน สวัสดีเฟซบุ๊ก สวัสดี AI ทุกคน ยืนยันตัวตนจากคลิปจ้ะ คือสิบ่ได้ไลฟ์สดดอกจ้ะ เดี๋ยวต่อสิมาบอกฟัง ลูกชายไปซื้อตำถาดมาเนี่ย วานกินไปชุดหนึ่ง เหลืออีกชุดหนึ่ง เป็นจั่งใดเจ้า เจ้ารู้บ่ บ่ได้ตั๋วดอกอะ มา ลูกชายไปลอนดอนเมื่อวาน ไปซื้อบักเขือกัน ลงคลิปไปแล้วเนาะเมื่อวานนี่ ซื้อทุเรียนไปสองแพ็คก็ซัดไป สี่ร้อนใหญ่ๆ นอนฮ้อนอยู่เบิดคืนเมื่อคืนเนี่ย กินทุเรียนหลาย บ่ค่ะ เฮาบ่กินจั่งซี้เนาะ เฮาเอาวางไว้ซื่อๆ นี่ มันเป็นจั่งใด เจ้ารู้บ่ อันรสชาติมันสิเปลี่ยนคล้ายๆ ว่ามันสิสุกเกิน เออ ลูกชายซื้อมา มันสิเป็นอันกรอบนอกนุ่มใน ก็เลย เออ นั่งไปนั่งมาเบิ่งทีวีกับสามี เบิ่งไปเบิ่งมา กินเบิดแอดแลด เออ กินส้มตำแล้ว กินสองร้อนใหญ่ๆ พอนั่งสักพักจักชั่วโมง 2 ชั่วโมงก็กินอีก 3 ทุ่ม เบิด เออ พอหนึ่งมันค้างอยู่ในบ้านน่ะ สามีลาวเหม็นเนาะ ลิโตนลาว ก็เลยกินให้มันเบิดซะ แล้วก็เหลือแต่อันนี้เบิ่งนี่ อัน อีหยังก็ บ้านเฮา บักขนุน บักมี่ บักมี่สุก บักมี่สุก แล้วก็ชุดอันนี้ล่ะจ้ะ โอ้ย แล้วก็มีอันนั้นเนาะ เขาก็จะมีชุดให้ เท่าไหร่วะ 17 ปอนด์ สามมื้อเช้านี่ อันซื้ออันตำถาดมาเท่าไหร่ลูก อันชุดละ 17 ปอนด์แม่ เป็นจั่งใดลูกบ่ โอ้ย อยากไปสอนคนนี่แน่ โอ้ย ถ้าอีกบ่โดนนะ ถ้าขายส้มตำแล้วซื้อเจ๊ง ยายต้อยว่าน่ะ ส้มตำบ่ตำเด้ค่ะ ยายต้อยมากินเมื่อวานนี่ เอ๊ะ อันเส้นบักหุ่งมันคือแข็งกระเดกกระดักแท้ กระเทียมก็บ่ใส่ พริกกะสับสับสับเอา ที่กินน่ะเสียดายตังค์เด้ค่ะ กินเนี่ย ถ้าเป็นบ้านเฮายายต้อยโยนทิ้ง เว้าตรงๆ ถ้ามันอยู่เมืองไทยเนี่ยยายต้อยโยนบัวลงขยะ ครกละ 30 บาท 40 บาท ยายต้อยโยนทิ้ง อันนี้มันครกเท่าไหร่พวกเจ้าว่า ครกเกือบเป็นพันพุ้นเด้ ครกหนึ่งอะ ส้มตำน่ะ ได้อันแคบหมู ได้อันเครื่องข้างเคียง มีบักถั่วงอก มีอีหยังสะระแหน่ มีหยังนิดหน่อยแค่นี้ล่ะ แล้วก็แคบหมู แล้วก็หมูยอ บักเขือเทศ อันแบบส้มตำบ้านใดอันเฮ็ดคือยำแหม ได้ยินเสียงครกเขาตำบ่ บ่แม่ เห็นแต่มือเขาเฮ็ดไวๆๆ ว่าซั่น ลูกชายว่าน่ะ คลุกเอา ถึงว่า เอ๊ะ เส้นมันคือแข็งผิดปกติแท้ บักเขือเทศก็ใส่สองชิ้นน้อยๆ เดี๋ยวยายต้อยสิเอาให้เบิ่งมื้อนี้ สิว่าตั๋ว เอาไว้กล่องหนึ่ง มื้อวานกินชุดหนึ่ง เหลือชุดหนึ่ง แล้วก็มีขนมเส้น อันจับหนึ่ง เออ เขาเฮ็ดเป็นชุดละ เออ แล้วก็มีอันหมูยอ มีเท่าไหร่ 17 ปอนด์ ถามลูกชายมื้อเช้านี่ ลาวลงมากินกาแฟ เออ ลาวลงมากิน ถามว่าเท่าไหร่ลูก ชุดเท่าไหร่ 17 ปอนด์ ว่าแม่ ว่าซั่นว่า โอ้ย จะไปซื้อเสียเงินอีกเด้อลูกเอ้ย อันจั่งซี้ก็สิพอกินอยู่ เออ ประมาณ 6 5 ปอนด์หยังก็สิพอกินอยู่ อันบักมี่สุก แล้วก็ทุเรียน บักเขือจั่งซี้เนาะ บักเขือลูกซื้อมาให้หกแพ็ค บักเขือแบบนี้ ซื้อมาจากลอนดอนหกแพ็ค แล้วก็อันมีบัก เออ นึกออกแล้ว บักเขือไข่เต่า นี่ บักเขือไข่